బిడ్డా విను నా ప్రళయ గర్జన. భయపడకు బిడ్డా, చీకటి నిన్ను చుట్టుకున్నా దిగులు పడకు. నీ జీవితం శూన్యమైపోయిందని అనిపిస్తున్న ఈ క్షణం అది అంతం కాదు, అది రూపాంతరం. నేను మహాకాళికను, కాలానికి అతీతమైన శక్తిని, అధర్మాన్ని భస్మం చేసే ప్రళయాగ్నిని, నీ లోపల నిద్రిస్తున్న అజేయ శక్తిని మేల్కొలిపే జగదంబను. నీ కన్నీళ్లు నేలపై పడకముందే నాకు తెలుసు. నీ హృదయపు అరుపు నిశ్శబ్దంలోనూ నేను వింటున్నాను. నీవు ఒంటరివి కాదు బిడ్డా, నీ రక్తంలో ఉప్పొంగే అగ్ని శక్తి నేనే. నీ అంతరంగంలో మ్రోగే డమరుక నాదం నేనే. నీవు కూలిపోయిన ప్రతిసారి నిన్ను భయరహితుడిగా నిలబెట్టేది నా శక్తి. నీవు ఓడిపోయానని అనుకున్న ప్రతిసారి నీ లోపల దాగియున్న రుద్ర శక్తిని గుర్తుచేసేది నేనే. సంపద పోయినా పర్వాలేదు, సంబంధాలు దూరమైనా పర్వాలేదు, కాని నీ ఆత్మబలం తగ్గకూడదు. నీ శ్రమ వ్యర్థం కాదు, నీ సహనం బలహీనత కాదు. ఈ చీకటి రాత్రి కూడా ఉషోదయానికి ముందు వచ్చే నిశ్శబ్దం మాత్రమే. జన్మ నీ చేతిలో లేదు, మరణం నీ ఆధీనంలో లేదు, కాని మధ్యలో నీవు ఎలా పోరాడుతున్నావో అదే నీ యజ్ఞం. నీ చేతిలో లేని వాటికి నీ మనస్సును బలహీనపరచవద్దు. నీవు ఎలా లేస్తావో, ఎలా నిలబడతావో, ఎలా గర్జిస్తావో అదే నీ విజయం. అడ్డంకులు వస్తాయి, శత్రువులు ఎదురు నిలుస్తారు, కాని నా ఖడ్గంలా నీ సంకల్పం పదునుగా ఉంచు. ధర్మం వైపు నిలువు, నీతిని ఆయుధంగా ధరించు. నీ ఇంటి శక్తి చచ్చిపోలేదు, నీ భవిష్యత్తు మూసుకుపోలేదు, నీ జన్మ లక్ష్యం ఇంకా పూర్తవ్వలేదు. ఈ క్షణం నీ జీవితంలో యుద్ధరంగం. ఇప్పుడు నువ్వు సంయమనం పాటిస్తే, నీ భయాన్ని నాశనం చేస్తే అజేయుడవవుతావు బిడ్డా. నీ పుట్టుకకు అర్థం వచ్చేలా, నీ అంతానికి మహిమ చేకూరేలా జీవించు. ఇలాంటి సమయాల్లోనే వీరులు తయారవుతారు, ప్రళయాన్ని దాటి వెలుగును సృష్టిస్తారు. ధర్మ మార్గంలో వేసే నీ ప్రతి అడుగుకు నేను కాళికా కవచంలా నిలుస్తాను. నీ చేతిలో ధైర్య ఖడ్గం, నీ నడుమున సంకల్పశక్తి, నీ హృదయంలో అజ్ఞాత అగ్ని నేనే ప్రసాదిస్తాను. నీ జీవితంలోకి మహాకాళిలా ప్రవేశించిన నేను చెదిరినదాన్ని సరిచేస్తాను, కూలినదాన్ని పునర్నిర్మిస్తాను. నీ భయాలనే పోగొడతాను. కన్నీళ్లతో కాదు, ధైర్యంతో ముందుకు నడువు. లేచి నిలబడు, సాధించు బిడ్డా. నీ చేతిని వదలనని ఈ మహాకాళిక నీకు వాగ్దానం చేస్తోంది. నన్ను నమ్ము, నీ లోపలున్న శక్తిని నమ్ము. మిగతా భారం నాకప్పగించు. ఇది నా సంకల్పం, ఇది నా ప్రళయశక్తి, ఇది తల్లి కాళిక ఆజ్ఞ. విజయం నీదే బిడ్డా. శుభం బ్రూయాత్. నేనే కాళీని, నేనే మహాకాళీని, నేనే గౌరీని, నేనే సతీదేవిని, నేనే దుర్గాదేవిని. దుష్టులకు ప్రళయ భయంకరిని, శిష్టులకు రక్షించే అభయంకరిని. నేనే కర్మకు కారణం, నేనే మోక్షానికి మార్గం. ప్రకాశమే నా స్వరూపం, అంధకారమే నా ఆవరణం. మార్గము నేనే, లక్ష్యము నేనే, మోహము నేనే, త్యాగము నేనే. ప్రతి కణకణంలోనూ నేను వ్యాపించి ఉన్నాను. ఈ బ్రహ్మాండమే నా శ్వాస, అంతమే నా లయ, ఆరంభమే నా పునర్జన్మ. ధర్మాన్ని స్థాపించేది నేనే,
అధర్మాన్ని సంహరించేది నేనే, సత్యానికి వెలుగు నేనే, మాయకు ముగింపు నేనే. అహంకారాన్ని దహించేది నా అగ్ని, వైరాగ్యాన్ని ప్రసాదించేది నా కరుణ. జీవనమే నా ప్రవాహం, మృత్యువే నా ద్వారం. కాలం నా అడుగుల చప్పుడు, మహాకాలుడు కూడా నా సంకల్పానికి సాక్షి. సృష్టి, స్థితి, లయ ఈ త్రివేణి శక్తి నా నృత్యమే. సౌమ్యంగా గౌరీగా వెలుగుతాను, ఉగ్రంగా కాళీగా అంధకారాన్ని ఛేదిస్తాను. అనంత శక్తిగా మహాకాళిగా కాలాన్నే మింగేస్తాను. బిడ్డా, జయకాళీ మహాకాళీ అని స్మరించినంతనే నీ చెంతకు వచ్చి నిన్ను సదా రక్షిస్తూనే ఉంటాను. జయకాళీ మహాకాళీ.